빙빙 돌면서 막 싹 다 몰아가지고 하늘로 올라가 버리는 그런 거를 태풍, 허리케인, 제일 막 그 뱅뱅 돌면서 올라가는 태풍의 전형을 내 머릿속에는 그 이름은 허리케인이야. 허리케인 같은 모닥불. 백석, 새끼오리도 새끼오리 아니고 실검불, 헌신짝도, 소똥도, 가신창도, 개니빠디도, 너울쪽도, 직검브락지도, 가랑잎도, 머리카락도, 헝겊조각도, 막대꼬치도, 기와장도, 달개깃도, 개토록도 타는 모닥불. 재당도, 초씨도, 문장 늙은이도, 더부살이 아이도, 새사위도, 갓사돈도, 나그네도, 주인도, 할아버지도, 손자도, 붓장사도, 땜쟁이도, 큰 개도, 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍한 이도 몽둥바리가 된 슬픈 역사가 있다. 모닥불, 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍하게도 몽둥바리가 돼서 손발이 묶이게 된 슬픈 역사가 있네. 모닥불 속에는 무엇이든지 다 들어가. 지푸락지도 뭣도 높은 사람 낮은 사람 새사든 다 동물도 들어가고 다 들어가서 다 타는 모닥불. (1938년 1월) 사슴의 실림. 사슴이 네 부분으로 나눠져 있는데 그 중에서 얼럭소 새끼의 영각이라는 부분에 가지랑길, 모닥불, 연한 골, 쪽, 고야, 고방, 그리고 오리, 망아지, 토끼, 요렇게 하나 둘 셋 넷 다섯 여섯 개의 시가 얼룩소 새끼의 영각에 들어있는 시. 또 이런 게 훈련이 돼가지고 이거 그렇죠? 사슴이라는 시는 딱 100권을 찍어서 요렇게 한 것을 이렇게 접는 식으로 찍어서 100권을 거기 처음에 출판식 때 온 사람에게 벌써 20권이 나가고 또 이런 도서관이니 뭐 이런 데로 나가고 그래서 팔 수 있는 것은 그렇게 많지가 않아서 막 사람들이 갖고 싶어 했다는데 바로 그 사슴, 노천명의 사슴이라는 시에서 그때 이름을 따왔는지 막 거기에 오리, 망아지, 토끼가 이 귀여운 동시 같은 시가 아버지에 대한 그 다정한 시가 있지만 다른 것들은 굉장히 관통하는 오래된 것이 있는데 그 중에 모닥불.
써 계시는 거니까 굉장히 이렇게 뭔가 그 말로 하면 민족의 1938년을 살아내는 민족의 혼을 이렇게 두드리고 따다다다닥 하고 두드리지만 그 두드리는 것을 그때 당시에 그것을 두드리는 것을 그렇게 감추지도 않으면서도 대놓고 말하면서도 또 잘 알아들어 먹지 못할 말로 외국인들이 보기에 우리도 이렇게 뭔 말이지? 찾아봐야지 될 말이 많으니까 그런 것 같습니다. 자연 자기 표현을 못하기 때문에 뭐 자연을 데리고 온 팀도 있고 또 뭐 어디로 들어간 팀이 있나? 이런 팀 저런 팀이 있는데 말하자면 축구로 친다면 축구도 전공법 다 알아차릴 수 있지만 또 알아차리기도 어렵게 짠 사슴을 내가 또 그렸지. 그림을 잘 그리는 사람처럼 짠 사슴 짠 사슴 목이 길어. 노천명이 사슴을 노래했을 땐 이렇게 말했어. 모가지가 길어서 슬픈 짐승이여. 언제나 정다운 편 말이었구나. 이 사람 키가 180 몇 센치였다니까. 지금으로 치면은 아주 얼굴도 잘생기고 키도 한 180이면 190 지금으로 치면은 그쯤 느낌의 멋쟁이. 끝.